태풍 난마돌의 영향으로 비도 비지만 강풍도 우려스럽습니다. 제주와 경상권 해안에 강풍이 초속 35m에 이르고 서해안까지도 강풍이 예보되는데요. 어느 정도 위력인지 알아보겠습니다. 태풍으로 인한 바람의 위력을 실험한 영상입니다. 폭우가 내리는 상황에서 초속 10m의 바람이 불면 우산을 쓰기가 어렵습니다. 초속 20m가 되자 길을 거는 것도 힘들어집니다. 여성의 경우에는 뒤로 밀리기까지 합니다. 초속 40m의 폭풍으로 바뀌자 몸을 가누는 것도 힘들어집니다. 난마돌의 영향으로 제주도와 영남 해안 그리고 울릉도 독도에는 순간 최대 풍속이 초속 35m에 달하는 돌풍이 예상됩니다. 기차가 측면에서 바람을 맞을 경우 탈선할 수도 있는 위력입니다. 그 밖에 해안가와 경남 내륙에도 최고 초속 25m, 내륙 지방에도 초속 15m의 순간적인 강풍이 예상됩니다. 최고 초속 25m면 간판은 물론 지붕과 기왓장이 날아갈 수 있는 위력입니다. 태풍에서 가장 먼 위치인 서해안에도 강풍이 예상되는데요. 태풍이 끌어올린 열기와 북쪽의 찬 공기가 만나며 바람골이 생기기 때문입니다. 강풍이 불면 가급적 외출하지 않는 것이 좋겠습니다.